ยำบักม่วงจ้ะพี่น้อง มากินนำป้าทุเรียนนะจ้า ยำบักม่วงใส่ปลาร้ากุ้ง กุ้งฝอยจ้ะพี่น้อง เอากุ้งฝอยมาเฮ็ดปลาร้าจ้ะพี่น้อง ยำใส่มันเป็นปลาร้าแล้วจ้ะพี่น้อง ใส่พริกป่น แต่บ่ใส่หัวหอมจ้ะพี่น้อง อยากจะพี่น้อง น่าจะเป็นนำป้าทุเรียน น้ำดอกไม้จ้ะพี่น้อง เปรี้ยวค่ะ พริกป่นก็เผ็ดจ้ะพี่น้อง กินนำกันนะแซ่บนะจ้ะพี่น้อง เอฟซีเก่า เอฟซีใหม่ มากินนำกันจ้าพี่น้อง มันเผ็ดน่ะ มันกินข้าวผัดบ่ได้จ้ะพี่น้อง แล้วมันก็เข็ดแข้วพร้อม เพราะว่ามันเปรี้ยวอะ